హరే కృష్ణ. హరే కృష్ణ అని భక్తులందరికీ. సో ఈరోజు క్లాస్కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరఫున అందరికీ కూడా స్వాగతం, సుస్వాగతం. హరే కృష్ణ. సో ఈరోజు మనకి ఈ గౌడియ వైష్ణవ సాంప్రదాయంలో అతి ముఖ్యమైనటువంటి రోజు. హరే కృష్ణ మాతాజీస్, ప్రభుజీస్. ఏంటి రోజు? నిత్యానంద త్రయోదశి ప్రభుజీ. ప్రభుజీ. హరే కృష్ణ. హరి బోల్. హరే కృష్ణ. హరి బోల్. శ్రీ నిత్యానంద ప్రభు అవతార దినోత్సవం కదా. హరే కృష్ణ. సో ఆ నిత్యానంద ప్రభు లీలల గురించి కొన్ని అనంతమైనటువంటి లీలల్లో కొన్ని లీలలను ఈరోజు మనము చెప్పుకోవడానికి ప్రయత్నం చేద్దాం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. జయ జయ శ్రీ చైతన్య జయ నిత్యానంద జయ అద్వైత జయ చంద్ర జయ గౌర భక్త వృంద. హరే కృష్ణ. జయ జయ శ్రీ చైతన్య జయ నిత్యానంద జయ అద్వైత చంద్ర జయ గౌర భక్త బృంద. హరే కృష్ణ ప్రభుజీ. కరెక్టేనా ప్రభుజీ? హరే కృష్ణ. చెప్పించండి ప్రభుజీ మీరే. హరే కృష్ణ.
హరే కృష్ణ. హరే కృష్ణ. సో ఈరోజు మనము నిత్యానంద ప్రభు యొక్క త్రయోదశి ఈరోజు, ఆయన ఆవిర్భవించినటువంటి రోజు. సో మరి ఆ నిత్యానంద ప్రభు ఎవరైతే ఉన్నారో ఆయన శ్రీ చైతన్య మహాప్రభు యొక్క నిత్య సహచరుడుగా మనకి ఈ ఇస్కాన్ సంస్థలో, ఈ గౌడీయ సాంప్రదాయంలో తెలిసినటువంటిది. ఎందుకంటే ఇక్కడ శ్రీ చైతన్య మహాప్రభువు అలాగే నిత్యానంద ప్రభు అంటే శ్రీ చైతన్య మహాప్రభువు పేరు నిత్యానంద ప్రభువు లేకుండా అరుదుగా మాత్రమే వినిపించేటువంటి సందర్భాన్ని మనము చూస్తాం. గౌర నితాయ్ అని, అలాగే నిమాయ్ నితాయ్. సో చైతన్య మహాప్రభువులు వారిని నిమాయ్ అని, అలాగే నిత్యానంద ప్రభువులు వారిని నితాయ్ అని, ఆ రెండు పేర్లు కలిపి మనకి ఎప్పుడు కూడా వినిపిస్తూ ఉంటుంది మనకి ఈ గౌడీయ వైష్ణవ సాంప్రదాయంలో, ముఖ్యంగా ఇస్కాన్లో మనము చూసేటువంటి సందర్భాల్లో. మరి ఎందుకు అంతగా మరి ఆ నిత్యానంద ప్రభు నితాయ్ వినిపిస్తుందంటే, నిత్యానంద ప్రభు యొక్క కృప లేకుండా ఆ మహాప్రభువుని, ఎవరు చైతన్య మహాప్రభువుని సమీపించటం కానీ, ఆ మహాప్రభువుని అర్థం చేసుకోవడం కానీ మనకి సాధ్యం కాదు అని చెప్తూ ఉంటారు. ఎందుకంటే గురువు లేకుండా మరి భగవంతుని గురించి అర్థం చేసుకోవడం కానీ, ఆ భగవతత్వాన్ని తెలుసుకోవడం కానీ మనకి కష్టంతో కూడుకున్నటువంటిది. సో కనుక మరి గురువు ఆ భగవంతునికి మరియు భక్తులకు మధ్య సంధానకర్తగా ఉండి, మనకి ఎలాగైతే ఒక ప్రవాహం ఏదైనా మధ్యలో ఉంది అనుకోండి, లేదా ఆవల ఒడ్డున ఉన్నటువంటి నుండి యువతల ఒడ్డున ఉండేటువంటి వాళ్ళు మనం చేరాలంటే ఏం చేయాలి? సంధానాన్ని ఏర్పరచుకోవాలి, వారధిని నిర్మించుకోవాలి. ఆ వారధి మనకి గురువు. మరి నిత్యానంద ప్రభువు ఈ సమస్త బ్రహ్మాండాలకి ఆది గురువు, అంటే మూల గురువు అని చెప్తుంటారు. సో కనుకనే మరి ఆ ఆది గురువు, మూల గురువు అయినటువంటి నిత్యానంద ప్రభుని లేకుండా మహాప్రభు చైతన్య మహాప్రభుని, దేవదేవుడైనటువంటి శ్రీకృష్ణుని యొక్క అయినటువంటి మహాప్రభువుని చేరడు. ఎందుకంటే మహాప్రభువు ఆ కృష్ణ భక్తి భావనను సరళంగా అందరికీ అందించడానికి భక్తావతారంలో వచ్చినట్లు. సో అటువంటి ఆయన్ని చేరడానికి కూడా, ఆయన యొక్క తత్వాన్ని అర్థం చేసుకోవడానికి కూడా మనకి గురువు అవసరము. అటువంటి మరి ఆ ఆది గురువు ఆ నిత్యానంద ప్రభు. అంటే ఆ నిత్యానంద ప్రభువు ఆ భగవంతుని, అంటే ఆ లీలల్లో ఆయన యొక్క రూపాలు. ఎందుకంటే ఈ సృష్టిలో ఈ భగవంతుని యొక్క లీలల్లో ఆ నిత్యానంద ప్రభువు ఆ దేవదేవుడు యొక్క క్రియాశీల రూపము అని చెప్తుంటారు. ఎందుకంటే దేవదేవుడైనటువంటి కృష్ణ భగవానుడికి నిత్యానంద ప్రభువుకి ఎటువంటి భేదము లేదు అని చెప్తుంది. సో ఆయన యొక్క ఎందుకంటే సాక్షాత్తు దేవదేవుడు ఆయన యొక్క మొదటి విస్తారమే ఆ సంకర్షణుడుగా, బలరాముడుగా మనకి. సో సంకర్షణుడు, ఆ తర్వాత బలరాముడుగా ఆ నిత్యానంద ప్రభువు మనకి ఉన్నటువంటి. సో ఇక్కడ
మనము మరి ఆ నిత్యానంద ప్రభు యొక్క లీలలను చూస్తూ ఉన్నాం. ఆ పేరులోనే మనకి ఉన్నటువంటిది నిత్యానంద. నిత్య అంటే ఏంటి? ఎప్పుడు శాశ్వతంగా ఉండేటువంటి, ఎటర్నల్లీ, నిత్యము, నిరంతరము, ఎటువంటి బ్రేక్ లేకుండా, ఎటువంటి విఘాతం లేకుండా ఆనందం, తెలుస్తుంది కదా, సంతోషాన్ని, ఆనందాన్ని ఇచ్చేటువంటి. సో కాబట్టి ఆ నిత్యానంద ప్రభువు మనకి ఆ భగవతత్వాన్ని మరి అంటే ఆ భగవంతుని యొక్క రెండవ భాగంగా చెప్తుంటారు. అంటే భగవంతునికి ఆ దేవదేవుడు కృష్ణుడే సాక్షాత్తు ఆయన యొక్క మొదటి విస్తారంగా చెప్పబడేటువంటిది ఆ నిత్యానంద. అంటే మనకి ఆ సంకర్షణుడుగా మొదటగా వచ్చేటువంటి విషయాన్ని చూస్తూ ఉంటుంటాం. మరి ఆ భగవంతుడు ఈ సృష్టిలో ఆ క్రియాశీల తత్వం, అంటే మొదటగా సంకర్షణుడుగా, తర్వాత వివిధ వాళ్ళలో ఆయన నుండే ఇవన్నీ కూడా జరిగినవి అని చెప్తుంటారు. ఏంటి? మహా విష్ణువుగాను, తర్వాత క్షీరోదక గర్భోదకశాయి విష్ణువు, క్షీరోదకశాయి విష్ణువు, అనంతశేషుడుగా, ఇవన్నీ కూడా అంటే ఈ సృష్టిలో మరి ఆ భగవంతుడు కృష్ణుడికి బలరాముడు అయినటువంటి బలరాముడికి సంకర్షణుడికి భేదం ఏంటంటే, కృష్ణుడు ఆ సేవను స్వీకరించేటువంటి వాడు. మరి ఈయన ఆయన యొక్క అంశగా రెండవగా ఉన్నటువంటి ఈ మనకి బలరాముడు ఆయన యొక్క సేవ అంశగా చెప్తూ ఉంటారు. ముఖ్యంగా ఆ దేవదేవుడైనటువంటి, అంటే కృష్ణుడికి మరియు బలరాముడికి ఎటువంటి భేదం లేదు అని చెప్తుంటారు. ఎందుకంటే వారిద్దరికి ఆయనలాగానే 64 గుణాలను, అలాగే 6 ఐశ్వర్యాలను కలిగి ఉండేటువంటి వాడు అని చెప్తారు. అలాగే రాసలీలల్లో కానివ్వండి, గోపికలు, ఇవన్నీ కూడా డిఫరెంట్, ఆయనకు ఉండేది వేరు, డిఫరెంట్ గా ఉంటారని చెప్తుంటారు. సో మరి భగవంతుడు శ్రీకృష్ణుడు సేవను ఆస్వాదించేటువంటి వాడు కాగా, మనకి బలరాముడు ఆ సేవను అందించేటువంటి వాడు. సో కనుకనే ఈ సృష్టిలో ఆ భగవంతుని యొక్క లీలల్లో క్రియాశీల తత్వము, అందుకే ఆ భగవంతుని యొక్క మొదటి అవతారం, అందుకని ఆయన్ని భగవంతుడి యొక్క రెండవ స్వరూపం అని చెప్తారు. సాక్షాత్తు ఆ భగవంతుడు కృష్ణుడు దేవదేవుడు ఉన్నట్టు ఆయన నుండి మొదటగా వచ్చినటువంటి అవతారమే ఆ సంకర్ష్. సో మరి అటువంటి ఆ రెండవ స్వరూపం అయినటువంటి ఆయన కృష్ణుడుగా ఉన్నప్పుడు బలరాముడుగా, రామునిగా ఉన్నప్పుడు మరి లక్ష్మణుడుగా, అలాగే చైతన్య మహాప్రభువు అవతరించినప్పుడు ఈ కలియుగంలో, ఎందుకంటే మనకి త్రేతాయుగంలో శ్రీరామచంద్రుడిగా దేవదేవుడు అవతరించినప్పుడు మరి అదే ఆయన యొక్క రెండవ స్వరూపమైనటువంటి ఆయన యొక్క సేవా భావమైనటువంటి ఆ భగవంతుడు. ఇక్కడ తేడా ఒకటే, కృష్ణుడు సేవలను ఆస్వాదించేటువంటి వాడు, బలరాముడు ఆ సేవలను అందించేటువంటి వాడు. మరి ఇక్కడ సేవ చేసేటువంటి వాడు గురువు. అంటే ఈ సృష్టిలో ప్రతిదీ కూడా భగవంతునికి సంబంధించినటువంటి అంశాలలో ఆ భగవంతునికి ఎలా సేవ చేయాలి. ఎందుకంటే టీచర్ సాధారణంగా ఒక టీచర్ అంటే చెప్పేటువంటి వాడు, ఇలా చేయాలి ఇలా చేయాలి అని చెప్తూ ఉంటారు. అలాగే ఒక గుడ్ టీచర్ అని అనుకోండి, ఇలా చేస్తే ఉపయోగం ఉంటుంది అని చెప్పుకుంటూ కొంత ఇది నీకు ఉపయోగపడుతుంది అని చెప్పి కొంత అర్థమయ్యే విధంగా చెప్పేటువంటి గ్రేట్ టీచర్ అనేటువంటి వాడు తాను
దాన్నే మనకి ఉపాధ్యాయులు, అధ్యాపకులు, ఆచార్యులుగా చెప్తూ ఉంటుంటాం కొన్ని క్రమాలు. సో మరి ఇక్కడ ఒక గ్రేట్ టీచర్, మనకి ఆ గురుతత్వము ఆది గురువుగా ఉన్నటువంటి ఆ బలరాముడు, లక్ష్మణుడు, అలాగే మనకి నిత్యానంద ప్రభువు తాను ఆచరించి చూయించినటువంటి ఎలా సేవ చేయాలి ఆ భగవంతుడికి, ఆ భక్తి, సేవ భక్తి, ఆ భక్తి తత్వాన్ని ఎలా చేయాలి అనేటువంటి దాన్ని మనకి ఇచ్చినటువంటి వాడు ఆ భగవంతుని యొక్క రెండవ స్వరూపమైనటువంటి ఆ సంకర్షణుడే ఇక్కడ మనకి చెప్పబడుతూ ఉంటుంది. ఎందుకంటే మనకి చైతన్య చరితామృతంలో కూడా వస్తూ ఉంటుంది. ఆ బలరాముడు ఆ భగవంతుని యొక్క, ముఖ్యంగా ఆ కృష్ణ భగవానుడు ఆయన యొక్క పరతత్వమైనటువంటి శ్రీకృష్ణ భగవానుడి యొక్క లీలల్లో భాగంగా ఉన్నటువంటి తొలి విస్తారమే శ్రీ బలరాముడు అని చెప్పబడుతూ ఉంటుంది మనకి చైతన్య చరితామృతము ఆదిలీల 5వ అధ్యాయంలో చెప్పబడినటువంటిది. ఎందుకంటే అక్కడ 6వ శ్లోకంలో చెప్పుతారు చైతన్య చరితామృతంలో, సేయి కృష్ణ నవద్వీపే శ్రీ చైతన్య చంద్ర సేయి బలరామ సంగే శ్రీనిత్యానంద అని చెప్పబడినాడు. అంటే ఆ శ్రీకృష్ణుడు నవద్వీపంలో చైతన్యునిగా ఆవిర్భవించాడు. ఇక బలరాముడు అతనితో పాటు శ్రీ నిత్యానందుడుగా అవతరించాడు అని చెప్పబడేటువంటి ఉన్నటువంటిది. మరి ఇంకా అక్కడ చెప్పబడుతుంది, శ్రీ బలరామ గోసాయి మూల సంకర్షణ పంచరూపధరి కరేన కృష్ణేర సేవన అంటూ మనకి ఆదిలీల్లో మరొక శ్లోకం కూడా ఉంటుంది. అంటే శ్రీ బలరాముడే మూల సంకర్షణుడు. అతడు ఆ తదుపరి ఇతర 5 రూపాలను స్వీకరించి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుణ్ణి సేవిస్తూ ఉంటాడు. అదే మనం ఇక్కడ చెప్తున్నటువంటి సేవను ఆస్వాదించేటువంటి వాడు శ్రీకృష్ణుడైతే ఆ సేవను అందించేటువంటి వాడు మనకి ఈ బలరాముడు. సో ఆ సంకర్షణుడుగా ఆయన యొక్క మొదటి. సో మరి తర్వాత ఆ కృష్ణుడి యొక్క తొలి విస్తారమైనటువంటి బలరాముడు తదుపరి 5 రూపాలలోకి విస్తరిస్తారని చెప్తారు. ఆయనే మహాసంకర్షణుడు, కార్ణోదకశాయి, గర్భోదకశాయి, క్షీరోదకశాయి మరియు శేషుడు, అనంత శేషుడు. సో ఆయన మరి ఆ భగవంతుడికి చేసేటువంటి సేవ అతి విస్తారంగా ఆ భగవంతుడికి ఆయన చేసేటువంటి సేవలు ఉంటాయి. సో కాబట్టి ఇక్కడ ముఖ్యంగా మనకి ఆ భగవంతుడికి అంటే కృష్ణుడికి బలరాముడికి ఉండేటువంటి ఆ సంకర్షణకు ఉండేటువంటి తేడాల్లో ముఖ్యంగా చెప్పబడుతుంది, కృష్ణుడు ఆ సేవలను, భక్తుల యొక్క భక్తిని ఆస్వాదిస్తూ ఉంటే ఆ భక్తిని ఎలా చేయాలి చేసి చూపించినటువంటి వాడు మనకి ఆయన. మరి త్రేతాయుగంలో రాముడికి లక్ష్మణుడిగా ఆయన అందించినటువంటి సేవలు మహా అద్భుతమైనటువంటి సేవలు చేస్తూ ఉంటారు. ఎందుకంటే సాధారణంగా మనకి ఎక్కడ కూడా ఆయన అరణ్యవాసానికి వెళ్తూ ఉన్నటువంటి సందర్భంలో మాత కైకేయి కోరిక ప్రకారంగా అరణ్యవాసానికి వెళ్తూ ఉన్నప్పుడు, సరే సీత అంటే అర్ధాంగి కాబట్టి భర్త ఎలా ఉంటే భార్య ఆ విధంగానే అనుకరించాలి అని శాస్త్రాల్లో చెప్పింది. సో కనుక మరి శ్రీరాముడు ఎక్కడుంటే సీత అక్కడే ఉండాలి కాబట్టి ఆమె అరణ్యాలకు వెళ్ళడం జరుగుతుంది. కానీ మరి లక్ష్మణుడు ఎక్కడ కూడా ఏ శాస్త్రాల్లో ఎక్కడ కూడా మనకి అంటే ఇలా అన్న వెళ్తూ ఉంటే, కష్టాలు పడుతూ వెళ్తూ ఉంటే అన్నతో పాటు తమ్ముడు వెళ్ళాలి అనేటువంటిది సాధారణంగా చెప్పి ఉండకూడదు. కానీ లక్ష్మణుడు ఆ భగవంతుడు దేవదేవుడైనటువంటి ఆయనకి సేవను అందించడానికి ఆయనతో పాటు వెళ్తాడు. వెళ్ళి
మరి ఆ 14 సంవత్సరాలు ఆయనని ఎంతో ఆయనతో ఉంటూ ప్రతి విషయంలో కూడా ఆయనకు సేవలు అందిస్తూ వారు రాత్రి సమయాల్లో పడుకుంటే ఆయన రాత్రంతా కూడా మెలకుగానే ఉండేవాడు అని చెప్తూ ఉంటుంటారు. అలాగే పగటి సమయంలో వారికి కావలసినవన్నీ అందిస్తూ సీతామాతకి, రాముడికి, అలాగే ఆయన వారు చిన్నగా నడుస్తూ దారులు అంటే అరణ్యంలో అలా వెళ్తూ ఉంటే ముందుగా ఉండేటువంటి దారులన్నీ కూడా శుభ్రం చేస్తూ సో వారు ఎటువంటి కష్టాలు పడకుండా అంటే అడవుల్లో ఉన్నటువంటిది అక్కడ కూడా కొంచెం వీలైనంత వరకు వాళ్ళకి సేవ చేస్తూ ఆ విధంగా ఆయన చేసినటువంటిది అని చెప్తూ ఉంటారు. సో మరి సేవా తత్వానికి ఆ సేవ చేస్తూ ఎలా సేవ చేయాలి, ఎలా భక్తిని ఆస్వాదన సేవాభావంలో ఎలా మరి ఎందుకంటే మన యొక్క నిజమైనటువంటి స్థితి ఆ భగవంతునికి సేవ చేసేటువంటి ఆ క్రమంలో మరి ఎలా సేవ చేయాలి అనేటువంటి నేర్పించినటువంటి ఆది గురువు త్రేతాయుగంలో లక్ష్మణుడుగా మనకి భగవంతునికి ఏ విధంగా సేవలు చేయాలి. ఎందుకంటే ఇక్కడ మనకి ఆ రామాయణంలో ఉండేటువంటి ఘట్టాల్లో అతి ముఖ్యమైనటువంటిది మేఘనాథుడిని సంహరించడం. ఎందుకంటే లక్ష్మణుడి యొక్క గొప్పతనం, లక్ష్మణుడు అక్కడ రామాయణంలో ఎక్కువగా అతన్ని కానీ మనకి ఒక విధంగా ఆలోచిస్తే మేఘనాథుడిని సంహరించడం, మేఘనాథుడికి ఒక వరం ఉంటుంది అని చెప్తుంటారు. ఏంటంటే అతన్ని సంహరించాలంటే 14 సంవత్సరాలు దాదాపుగా అంటే నిద్రపోకుండా ఉండాలి, ఆహారం తీసుకోకుండా ఉండాలి, మరి స్త్రీ భావనల్లో ఉండకుండా ఉండాలి అని చెప్తూ ఉంటుంటారు. మరి చాలా ఆశ్చర్యంగా అనిపిస్తూ ఉంటుందండి. 14 సంవత్సరాలు అది చంపిన తర్వాత ఎట్లా సాధ్యమైంది ఇది అని లక్ష్మణుని అడిగితే ఆ 14 సంవత్సరాలు అతడు ఎన్నడూ కూడా నిద్రపోయినట్లు గాని ఆహారం తీసుకున్నట్లు గాని లేదు అని చెప్తారు. మరి అలాగే నిద్రపోలేదు అంటే సరే ఉన్నాడు, ఆహారం తీసుకోలేదంటే ఆయనదే అని చెప్పుకోవచ్చు. ఎందుకంటే రాముడు అడిగినప్పుడు సందర్భాల్లో కూడా చెప్తారట, అదేంటి లక్ష్మణ నేను మాకు ఇచ్చినటువంటి వాటిలో ఆహారాలు నీకు కూడా ఇచ్చాం కదా అంటే అవన్నీ అక్కడే పెట్టినటువంటి ప్రదేశాలు ఇంకా ఉన్నాయని చెప్తారట. మరి ఇదంతా ఓకే, మరి సీతతోనే ఉన్నారు కదా, మరి స్త్రీ ముఖం చూడకుండా ఎలా ఉన్నావు ఇన్ని రోజులు, మరి 14 సంవత్సరాలు కలిసే ఉన్నారు అంటే ఆయన ఎంతటి సేవాభావంతో అంటే ఆయన ఎన్నడూ కూడా సీతామాత యొక్క ముఖార విందాన్ని చూడలేదు, పాదాల విందాలతోనే పాదాలను చూస్తూనే మాట్లాడారు అని. సో అంతటి కఠోరమైనటువంటి దీక్ష, అంతటి ఇదిని మనకి లక్ష్మణుడు. సో అది లక్ష్మణుడుగా బలరాముడు అంటే సంకర్షణుడు ఆయన త్రేతాయుగంలో వచ్చినప్పుడు రాముడికి చేసినటువంటి సేవ. మరి ఇక ద్వాపర యుగంలో కృష్ణుడికి స్వయంగా కృష్ణ భగవానుడే వచ్చినప్పుడు బలరాముడుగా, ఇవి చాలా మందికి చాలా లీలలు బలరాముడుగా ఆయన చేసేటువంటిది లీలలందరికీ కూడా మనకి ఎక్కువగా తెలిసి ఉంటాయి. ఎందుకంటే మొదటగా ఆ దేవకీ మాత గర్భాన్ని శుద్ధి చేయడం కూడా జరుగుతుంది. ఎందుకంటే అంతకుముందు 6 అసురులు, ఎందుకంటే వారి యొక్క ఆ శాప కారణంగా బ్రహ్మదేవుడు వారికి ఇచ్చినటువంటి శాపం కారణంగా వాళ్ళు ఉన్నత లోకాల్లో ఉన్నటువంటి వాళ్ళైనట్టుగా అసుర జన్మలు పుట్టి వాళ్ళు తదుపరి మళ్ళీ ఉన్నత లోకాలకు పోయే విధమైనటువంటి ఒక రకంగా అక్కడ చెప్తే ఆ కంసుడు కూడా వాళ్ళ యొక్క తండ్రి అని చెప్తారు, తండ్రి చేతిలోనే మరణించేటువంటి విధంగా శాపం వాళ్ళు పొందేది. సో ఆయన వారు
మరి ఆ దేవకి దేవి గర్భంలో వాళ్ళు వచ్చినటువంటి భావంతో ఆ తదుపరి 7వ గర్భంగా మొదటగా బలరాముడు దేవకీదేవి గర్భంలోకి వచ్చేసి ఆ గర్భాన్నంతా కూడా శుద్ధి జరిగింది అని చెప్తుంటారు. ఆ తదుపరి రోహిణీ మాత గర్భంలోనికి ఆకర్షించబడినటువంటి, సంకర్షణుడు అంటే అనేటువంటి పేరు ఇక్కడ, ఆకర్షించబడేటువంటి వాడు. సో రోహిణీ మాత గర్భంలోనికి తదుపరి వెళ్ళారని చెప్తారు. సో ఆ విధంగా భగవంతునికి సేవల్లో భగవంతుడిని అలాగే ఇక్కడ మరి ముందుగా రావడం, లక్ష్మణుడు ఎంతో సేవాభావాన్ని ఆనందించారు అని చెప్తారు ఆయనకి సేవలు చేస్తూ. కానీ ఒక్క దగ్గర ఆయనకి బాధ కలిగింది అని చెప్తారు. అలాగే లక్ష్మణుడు, రామాయణంలో లక్ష్మణుడు కానీ, అలాగే భారతంలో ఉన్నటువంటి లేదా ద్వాపర యుగంలో బలరాముడుగా వచ్చినటువంటి అవతారాలలో ఎంతో కోపంతో కూడినటువంటి వాడుగా ఉంటారు ఆ అవతారం అని చెప్తారు. ఎందుకంటే లక్ష్మణుడు చాలా లీలల్లో రామాయణంలో కోపాన్ని ప్రదర్శించి యుద్ధం చేయడం తర్వాత చేసినటువంటిది. తర్వాత అన్న మీద కూడా కోపం వస్తుంది, రాముడి మీద కూడా ఒక సందర్భంలో. హరే కృష్ణ ప్రభుజీస్ మాతాజీస్ ఎవరైనా ఏంటా సందర్భం? గర్భవతిగా ఉన్న సీతమ్మని వనవాసానికి పంపించినప్పుడు ప్రభుజీ. ఎస్, హరి బోల్ మాత. సో ఆయనకి ఎంతో సేవ చేస్తాడు, చెప్పిన మాట వింటూ ఉంటాడు, కానీ ఒక్కసారి బాధ అనిపిస్తుందట. సీతమ్మను అడవిలో గర్భవతిగా ఉన్నటువంటి సీతమ్మని అడవుల్లోకి వెళ్ళ పంపించరమ్మని చెప్తే అగ్రజుడుగా అనుజుడుగా ఆయన అంటే అగ్రజుడుగా చెప్పినటువంటి మాటని అనుజుడుగా అతడు చేయవలసినటువంటి, ఎందుకంటే ఆయన యొక్క సేవ తత్వం కోసం వచ్చినటువంటి వాడు చేస్తాడు. కానీ బాధ అనిపిస్తుందట. అనిపించి ఇంకెప్పుడు నీకంటే నేను చిన్నవాడిగా పుట్టొద్దు, నువ్వు చెప్పిన ప్రధాన్ని నేను ఆచరించాలి కదా అని చెప్పేసి కనుకనే ద్వాపర యుగంలో బలరాముడుగా ముందు వస్తాడు. కానీ ముందు కూడా వచ్చి ఏం చేస్తాడు? వాత్సల్య ప్రేమ ఎంతో ఆ బృందావన లీలల్లో అవన్నీ కూడా మనకి కనిపిస్తూ ఉంటాయి అక్కడ. సో పెద్దవాడికి వచ్చి ఆ భగవంతునికి అన్ని రకాలైనటువంటి సేవలను మనకి సాధారణంగా మనము చెప్పబడుతూ ఉండేటువంటి ఈ సేవలు చేసేటువంటి విషయాలలో శాంత భక్తుడు సేవ, శాంతయుతమైనటువంటి సేవ, సఖ్యంగా వాత్సల్యము, ప్రేమ, మాధుర్య రసంలో, ఇలా శాంత రసంలో, సేవా రసంలో, సఖ్య రసంలో, వాత్సల్య రసంలో, మాధుర్య రసంలో సేవలు చేస్తారు. బట్ బలరాముడిగా అన్ని రసాల్లో దాదాపుగా సేవ చేశారు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే ముఖ్యంగా ఆయన శాంతరసంలో ఆ భగవంతునికి ఆ కృష్ణుడి యొక్క వేణువు ఆయన, ఆ వనమాల ఆయన, తర్వాత ఆయన ధరించేటువంటి పికాక్, ఆయన చెప్పులు, శయనం. సో అసలు సంకర్షణుడుగా తర్వాత మహావిష్ణువుగా, అంటే ఏంటి మహాతత్వం, ఇదంతా కూడా భౌతిక, ఈ ధామాలన్నీ కూడా ఆయనే. అలాగే ఇప్పుడు విష్ణువుగా, విష్ణు భగవానుడు శయనించేటువంటి ఆదిశేషుడు, ఆ పరుపు ఆయనే. సో సమస్తము ఆయనకి సేవ అందించేటువంటి ప్రతిదీ కూడా ఆ బలరాముడే. మరి సో ఆయనే ధామము అని చెప్తారు శాంతరసంలో ఆయన చేసేటువంటి. అందుకే మనకి బృందావనము, మధుర వంటి ధామాలకు వెళ్ళినప్పుడు ఆ ధామాలలో చెప్పులతో నడవద్దని చెప్తారు. ఎందుకంటే ఆ ధామం ఎవరు? సాక్షాత్తు బలరాముడే. అందుకే ధామాలు. సో అందుకే ధామం లీలల్లో ఆయన ఎంత సేవ అంటే కృష్ణుడికి గోవులను కాస్తూ అలసిపోయి, అబ్బా ఇంకా ఇల్లు రాలేదే, అమ్మ ఎప్పుడు చూడాలి అమ్మని, యశోదమ్మని అని అనుకోగానే ఆ ధామం సంకోచించేదట. వెంటనే 2 అడుగులేగానే యశోదమాతను చేరేవాడు, ఇంటికి వచ్చేవాడట కృష్ణుడు, బాలకృష్ణుడిగా ఉన్నటువంటి కృష్ణుడు. ఒక్కొక్కసారి ఎంతో ఆనందంతో గోవులతోనూ బాలులతోనూ ఆడుకుంటూ ఉండి ఇంకా పోవాలనిపించట్లేదు అనుకోండి,
అప్పుడు ఎక్స్పాన్షన్ అయ్యేవాడట, దూరం పెరిగేదట. ఈ లీలల్లో మనకి సనాతన గోస్వామి విషయంలో కూడా మనకి ఇది చాలా ఇక్కడ ఉన్నటువంటి దాంట్లో మనకి ప్రస్తుత దాంట్లో కూడా చెప్పబడుతూ ఉండే. సనాతన గోస్వాముల వారు 90 సంవత్సరాల వయసులో కూడా గోవర్ధనగిరి ప్రదక్షిణ చేస్తూ ఉండేవారు. చేస్తూ ఉంటే బలరాముడికి చూసి చాలా జాలనిపిస్తాం. అబ్బా, ఇంత 90 సంవత్సరాల వయసులో ఈయన ఇంకా ప్రదక్షిణ 2 పార్లు చేస్తూ ఉంటే రోజు చేసేవాడట. మనము ఎప్పుడో సంవత్సరానికి ఒకసారో లేదా ధామానికి వెళ్ళినప్పుడు చేసి రాగానే కాళ్ళ కట్లు కట్టుకొని ఇవన్నీ చేస్తూ ఉండేటువంటిది. కానీ 90 సంవత్సరాల వయసులో ఆయన గిరి ప్రదక్షిణ చేస్తూ ఉండేవాడట. ఆయనకి బలరాముడికి జాలనిపించి కాంట్రాక్ట్ అయ్యేవాడట, తగ్గించేవాడట. అంటే కొంతసేపటికి వెంటనే ఆయన యొక్క ఇది సనాతన గోస్వాములు వారు ఉండేటువంటి ప్రదేశం వచ్చేదట. ఇదేంది, నాకు ఇంత తొందరగా వచ్చేసాను నేను అని చెప్పేసి ఆశ్చర్యపడి, నేనేమో తప్పు చేశాను, నేనంటే వెళ్ళలేదేమో మనసులోనే అనుకున్నామని సాయంత్రం కూడా వెళ్ళిపోయి మళ్ళీ ప్రదక్షిణ చేసేవాడు. సో ఈ ప్రదక్షిణలకి అంత సంవత్సరాలు చేస్తుంటే కృష్ణుడే బాలుడి రూపంలో వచ్చి ఒక శిలను ఇచ్చి దీంతో 4 సార్లు చేయమని ఉండేటువంటి లీలలు ఎన్నో ఉన్నటువంటి. సో ఆ విధంగా ధామం సేవలు కూడా ఆయన కృష్ణుడికి చేసినటువంటివి చెప్పబడుతూ ఉంటాయి. అలాగే మరి బలరాముడిగా వాత్సల్య సేవ, ఎన్ని ఒక తండ్రిలాగా ఒక తల్లిలాగా ఆ బృందావనంలో ఆయన ఆడుకునేటప్పుడు కానీ అక్కడికి వచ్చేటప్పుడు వారికి కృష్ణుడు పిల్లలతో వాళ్ళ గోవులతో అంతా ఆడుకుంటూ ఉంటే మధ్యాహ్నానికి కావలసినటువంటి అన్ని కూడా ఏర్పాటు చేసి చెట్ల కింద మధ్యాహ్నం వాళ్ళు కూర్చొని అంబట్ తినడానికి కావాల్సిన అన్ని ఏర్పాట్లు చేసేట ఒక తల్లిలాగా వాత్సల్య సేవలో. అలాగే ఎప్పుడైనా తాను వెళ్ళట్లేదు అనుకోండి గోవుల్లో, మిగతా మిత్రులతో చెప్పేవాడట, కృష్ణుడు అటుపోతాడు ఇటుపోతాడు, అసలు వీళ్ళు అక్కడ అడవుల్లో రాక్షసులు వాళ్ళు వస్తున్నారు వీళ్ళు వస్తున్నారు, చాలా జాగ్రత్తగా ఉంచండి అని ఎంతో వాత్సల్యంతో కూడా ఆయనకు సేవలు చేసేవాడు. అలాగే ఇక స్నేహభావంతో ఎలాగో తెలుసు కదా, ఎన్నో కొంటెతన ఆటలాడుకుంటూ ఇద్దరు కృష్ణుడికి ఒక్కొక్కసారి ఆటల్లో ఓడించడము, గిల్లడము, ఏడిపించడము అలాంటివి అన్ని కూడా చేసేవాడు. అలాగే మనకి భగవంతునికి దాస్య సేవ, దాస్యరసంలో కూడా సేవ చేసేవాడు. ఎందుకంటే మనకి చాలా ఇస్కాన్ టెంపుల్స్ లో మనము చూస్తూ ఉంటుంటాం, భగవంతునికి కాళ్ళు ఒత్తుతూ కృష్ణ భగవానుడికి కాళ్ళు ఒత్తుతూ కనిపించేటువంటి సందర్భాలను కూడా మనము చూస్తూ ఉంటుంటాం. హరే కృష్ణ. ప్రభు స్క్రీన్ కనిపిస్తుందా? కనిపిస్తుంది ప్రభుజీ. కనిపిస్తుంది ప్రభు. ఎస్. సో బలరామకృష్ణులుగా ఉన్నప్పుడు ఆయన ఎంతో వారిద్దరూ అంటే శాంతరసంలోను వాత్సల్య రసంలోను సఖ్యం, అలాగే దాస్య సేవ. సో ఆయనకి కాళ్ళు ఒత్తుతూ చేయడం, అలసిపోయినప్పుడు గోవులను మేపుతూ తిరిగి ఆడుకుని అలసిపోయినప్పుడు, అలాగే మాధుర్య భావంలో కూడా ఆయనకి సేవలు చేసేటువంటి విషయాలు చెప్తుంటారు. ఈయన ఆ మాధుర్య భావంలో అనంగ మంజరి వలె కనిపించారు అని చెప్తుంటారు. ఆ గోపికలలో రాధారాణి యొక్క చిన్న సహోదరిగాను వరుసగా అట్లా ఉండేటువంటి ఆమె అనంగ మంజరి, ఆ ప్రేమ మాధుర్య రాధాకృష్ణుల యొక్క లీలలలో ఆయన మాధుర్య రసంలో ప్రేమ మాధుర్య భావాలలో కూడా అనంగ మంజరి వలె కనిపించి ఆ బలరాముడు వారికి సేవలు చేశారు అని చెప్తారు. సో ఆ విధంగా భగవంతుని యొక్క సేవాభావంగా వచ్చినటువంటి ఆయన ఎంతో
ఉమ్, మనం ఏ విధంగా భగవంతునికి సేవ చేసుకోవచ్చు అనేటువంటి అంశాలను మనకి తెలియచేసినటువంటి ఆ లక్ష్మణుడు త్రేతాయుగంలో లక్ష్మణుడుగా రామునికి సేవలు చేసినటువంటి ఆయన, అలాగే ద్వాపర యుగంలో బలరాముడుగా శ్రీకృష్ణుడికి అన్ని రసాలలోనూ సేవలను అందించినటువంటి బలరాముడు మనకి ఈ కలియుగంలో చైతన్య మహాప్రభువులు వారు అవతరించినటువంటి సందర్భాలలో ఇక్కడ లక్ష్మణుడుగా మాత్రమే తదుపరి వస్తారు. రాముడు అంటే భగవంతుని తర్వాత చిన్నవాడిగా, ఇక బలరాముడు ఇంతకుముందు చెప్పుకున్నట్లుగా కృష్ణుడి కంటే ముందుగానే రావడం, ఇక కలియుగంలో కూడా భగవంతుడు చైతన్య మహాప్రభువు కంటే ముందుగానే వస్తారు అని చెప్తారు. దాదాపుగా ఒక దశాబ్ద కాలము ముందే వచ్చారు అని చెప్తూ ఉంటారు. చైతన్య మహాప్రభువు కంటే కూడా ఈ లీలల్లో ఇది నిత్యానంద ప్రభు లీలల్లో చైతన్య మహాప్రభువు కంటే దాదాపుగా ఒక 10 సంవత్సరాలు దశాబ్ద కాలం అంటే సుమారుగా 12 సంవత్సరాలు అటు ఇటు అని చెప్తుంటారు. సో దశాబ్ద కాలం ముందుగానే ఆయన నిత్యానంద ప్రభువుగా వచ్చినటువంటి వారికి చెప్తూ ఉంటుంటారు. ఎందుకంటే ఇక్కడ సో ఆ నిత్యానంద ప్రభువే అంతకుముందు మనం చెప్పుకున్నట్లుగా సంకర్షణుడు సమస్తమైనటువంటి విష్ణు తత్వాలకు మరియు ఆ అనంత శేషుడు. సో అలా ఇంకా మరి ఆయన ఈ కలియుగంలో మరొక వారైనటువంటి ఇంతకు ముందు మనకి అద్వైత ఆచార్యుడితో కలిసి దాదాపుగా ఈ సమానంగా పూజించబడేటువంటి విషయాన్ని మనకి ఇస్లాంలో చూస్తూ ఉంటుంది. అటువంటి ఆ నిత్యానంద ప్రభు నిత్యానంద త్రయోదశి ఈరోజు మనము మరి ఆ నిత్యానంద ప్రభువు ఈ కలియుగంలో 1474 ప్రాంతంలో పశ్చిమ బెంగాల్లోని ఏకచక్రం అనేటువంటి ఒక గ్రామంలో ఆయన అవతరించారు అని చెప్తూ ఉంటారు. ఏది నిత్యానంద మహాప్రభువు 1474 ప్రాంతంలో, కొన్నిట్లో 73 ఉంటుంది, అందుకనే 74 74 ప్రాంతంలో పశ్చిమ బెంగాల్లోని ఏకచక్ర అనేటువంటి గ్రామం. ఈ ఏకచక్ర గ్రామం మహాభారతంలో ద్వాపర యుగంలో కూడా వస్తుంది. పాండవులు యొక్క ఇదిలో అక్కడ కూడా ప్రస్తావన వస్తూ ఉంటుంది. సో అలా ఆయన మాఘ శుక్ల త్రయోదశి రోజు ఆయన అవతరించినటువంటి చెప్తారు. ఆయన యొక్క ఆ జన్మస్థలం ఏదైతే ఉందో దాని యొక్క మనకి ఇక్కడ ఇప్పుడు కూడా ఆ గర్భస్థాన మందిరం ఉంది అని చెప్తూ ఉంటుంటారు. అక్కడ ఆయన మరి ఆ పశ్చిమ బెంగాల్ ప్రాంతంలోని ఆ ఏకచక్ర అనేటువంటి గ్రామం, చిన్న గ్రామం అని చెప్తారు. ఆ గ్రామంలో హడాయ్ ఓజా అలాగే పద్మావతి అనేటువంటి దంపతుల పుత్రుడుగా ఆయన అవతారం తీసుకున్నటువంటిది. వాస్తవానికి ఇక్కడ ఈ హడాయ్ ఓజా మరియు పద్మావతి వీళ్ళు మిథుల ప్రాంతానికి చెందినటువంటి పవిత్ర బ్రాహ్మణ కుటుంబంలో ఉండేటువంటి వారు అని చెప్తారు. మరి ఇక్కడ వారు అంటే ఆ హడాయ్ హోజా ఎవరైతే ఉన్నారో హడాయ్ పండితుడిగా చెప్పబడేటువంటి ఆయన ఆ ప్రాంతంలో భక్తి తత్వాన్ని ప్రచారం చేస్తూ ఒక బ్రాహ్మణుడిగా అంటే జ్ఞానాన్ని భగవతత్వాన్ని ప్రచారం చేస్తూ సనాతన ధర్మాన్ని ప్రచారం చేస్తూ ఉండే. అందుకని ఆయన హడాయ్ ఓజా కంటే హడాయ్ పండిత్ అని కూడా చెప్తూ ఉంటుంటారు. సో ఆయన ఆ మిథుల ప్రాంతానికి చెందిన, ఒక రకంగా చెప్పాలంటే దశరథుడే మళ్ళీ ఇక్కడ
హడాయి ఊజాగా వచ్చారు అని చెప్తూ ఉంటుంటారు. ఇక ఈ ఏకచక్రం గ్రామంలో హడాయి పండిత్ మరియు పద్మావతి దంపతులకు ఆయన పుత్రుడుగా అవతారం తీసుకున్నటువంటి బాలుడు ఎంతో జనరల్ గా ఏమవుతుంది, పుట్టినాక ఏడుస్తూ ఉంటారు, కానీ ఆయన పుట్టినప్పటి నుంచే నవ్వడం ప్రారంభించారు. అంటే ఆనందమయమైనటువంటి రూపంగా చెప్తూ ఉంటారు. సో మరి ఆయన చిన్నప్పటి నుండే ఎంతో, అంటే బలరాముడు యొక్క అందాన్ని గురించి మనకి రోహిణీ మాత ఎంతో చక్కగా వర్ణిస్తూ ఉంటుంది. అక్కడ బృందావన లీలలో బలరాముడు రోహిణీ మాత యొక్క సంగతి చూస్తే, సో ఇక్కడ మరి అదే బలరాముడు కదా. సో ఎంతో అందమంగా ఉన్నటువంటి ఒక, అంటే ఒక మంచి ఫ్లవర్ అప్పుడే ఇచ్చినటువంటి పుష్పం, అంతా సున్నితమైనటువంటి దేహంతో ఆయన ఆనందంగా ఏడవకుండా నవ్వుతూ అవతరించారు అని చెప్పబడుతూ ఉంటుంది. అటువంటి ఆ నితాయ్ ఆయన చిన్నప్పటి నుండే శ్రీరాముడి యొక్క లీలలు, రామాయణానికి సంబంధించినటువంటి లీలలను, అలాగే శ్రీకృష్ణుడి యొక్క లీలలను తన యొక్క స్నేహితులు పిల్లలతో కలిసి ఆడుకుంటూ ఉంటారు కదా, సో వాళ్ళకి చెప్తూ ఉండేవాడట. అలాగే వాళ్ళ యొక్క పిల్లలతో కలిపి రామాయణంలోని ఘట్టాల గురించి, వాస్తవానికి ఇక్కడ ఉన్నట్టు రామాయణంలో చెప్పబడేటువంటి వాటికంటే కూడా కొన్ని తెలవనటువంటి వాటికి కూడా ఆయన పిల్లలతో నాటకాలు వేయించేవాడు. చిన్నప్పుడు ఆడుకుంటే ఉంటాం, పిల్లలు చూస్తూ ఉంటారు. మనము అంటే ఇప్పుడు వాళ్ళకి ఆ అవకాశాలు లేవు, కానీ మా అప్పుడు కానీ మాకంటే ఇంకా ముందు ఉండేటువంటి వాళ్ళు చిన్నపిల్లలు ఊర్లలో ఆటలు ఆడుకునేవాళ్ళు. ఇప్పుడు చాలా చాలా రకాలైనటువంటి ఆటలు, నాటకాలు వేయడము, తర్వాత వంటలు చేయడం ఇప్పుడు కూడా పిల్లలు చేస్తుంటారు, తక్కువ అవకాశాలను. సో చేస్తూ వివిధ రకాలైనటువంటివి చేస్తూ ఆడుకునేవాళ్ళు. ఆ ఆటల్లో భాగంగా ఆయన రాముని యొక్క లీలల గురించి, అలాగే శ్రీకృష్ణుని లీలలు, ఇవన్నీ కూడా పిల్లలకు చెప్తూ ఉంటుంటే, అరే వాళ్ళ యొక్క తండ్రులు ఇంట్లో అప్పుడప్పుడు వస్తారు కదా, తండ్రులు వచ్చి, నితాయ్ నీకు ఇవన్నీ ఎలా తెలుసు అంటే, ఏంటి అవన్నీ నా లీలలే అని చెప్పేవాడట. సో అలా ఆయన ఎంతో సహజంగా మరి సహజమైనటువంటి ధోరణిలో అవన్నీ కూడా పిల్లలతో ఉండేవాడట. ఆ విధంగా ప్రేమానందంతో మునిగిపోతారు. సో దీనిలో ఇంతకుముందు మీకు సదాచార క్లాసులు ఎన్నో దగ్గర చెప్తాం. ఒకసారి లక్ష్మణుడి పాత్ర పోషిస్తూ యుద్ధ సంఘటనలో జరిగినప్పుడు హనుమంతుడికి తీసుకొచ్చి మూలిక తీసుకొచ్చి ముక్కు దగ్గర పెడితేనే లేసేటువంటి, సో నితాయ్ లక్ష్మణుడి వేషం వేస్తాడు. హనుమంతుడిగా తీసుకొచ్చి చేసేటువంటి సంఘటన మర్చిపోతారు, అలాగే ఉండిపోతాడట. మిగతా వాళ్ళంతా లేచిపోతారు వీళ్ళంతా, కానీ నితాయ్ అలాగే ఉండిపోతే అందరు భయపడి లేపితే ఎంత లేపినా లేవరు, వాళ్ళ తల్లిదండ్రులకు వెళ్ళి పిలిచినా లేవరు. సో అప్పుడు మళ్ళీ గుర్తొచ్చి నాటకం లాగా తీసుకొచ్చి మళ్ళీ హనుమంతుడు ఆ రసాన్ని తీసుకుని ముక్కుల దగ్గర చూపించినప్పుడు అప్పుడు లేచి చేస్తారు. సో అట్లా ఆయన యొక్క లీలలు, రామాయణంలో ఉండేటువంటి లీలలను, భారతంలో ఉండేటువంటి, అంటే రాముడి యొక్క లీలలను, కృష్ణుడి యొక్క లీలలు అన్ని కూడా ఉండిపోయి, ఆ విధంగా ఆ ఏకచక్ర గ్రామంలో అందరూ కూడా ప్రేమానందంతో మునిగిపోయేట్టు, నిత్యానంద్ ఎంతో ఆనందంతో గ్రామం అంతా కూడా ఆనందభరితంగా ఉండిపోయేటువంటిదట. సో అలా 12 సంవత్సరాలు గడిచిపోతూ ఉంటుంది. 13వ సంవత్సరంలో, ఎందుకంటే సాధారణంగా ముఖ్యంగా సన్యాసులు, ఇతర భక్తులు ఏదైనా గ్రామాలకు వచ్చినప్పుడు అక్కడ ఎవరైతే కొంత పండితులు కానీ ఉంటారో లేదా బ్రాహ్మణులు ఉంటారో వాళ్ళ వీళ్ళకి వస్తూ ఉంటుంటారు. ఎందుకంటే వాళ్ళకి ఆతిథ్యం ఇవ్వడానికి వాళ్ళు చేస్తూ ఉంటారు, ఎందుకంటే శాస్త్ర సంబంధంగానే తెలిసినటువంటి వాళ్ళు. సో 13వ సంవత్సరం వయసు రాగానే ఆ టైంలో లక్ష్మీపతి తీర్థ అనేటువంటి ఒక సన్యాసి అక్కడికి వస్తారట వాళ్ళ ఇంటికి. సో వచ్చి వాళ్ళ ఇంట్లో ఉండి, ఆయన కొంత అప్పటికే ఏజ్ అయినటువంటి వాడు. సో మరి ఈ నితాయ్ ఆయనలో కలిగినటువంటి ఆ భక్తి భావాన్ని అక్కడ ఉన్నటువంటి కొన్ని రోజుల్లోనే
ఆ భక్తికి ఆకర్షితుడై మరి ఇక వెళ్ళేటప్పుడు సాధారణంగా సన్యాసులకి ఏదైనా ఇవ్వాలి అని అడుగుతూ ఉంటుంటారు, ఆతిథ్యం ఇచ్చినటువంటి వాడు. ఆయన అడుగుతాడట, మీ బాలుణ్ణి, మీ అబ్బాయిని నాతో పంపించండి, కొన్ని రోజుల తర్వాత నేను ఎందుకంటే కొంచెం వయసు వాడిని అయిపోయాను, నాకు తోడు కావాలి, మీ అబ్బాయిని ఇవ్వండి అని అడిగితే, సో ఒక రకంగా చెప్పాలంటే అక్కడ విశ్వామిత్రుడు వచ్చి శ్రీరాముడిని అడిగినప్పుడు దశరథుడి పరిస్థితి, కానీ మరి సంస్కారానికి, వేద సంస్కారానికి బద్ధులైనటువంటి, అంటే సనాతన ధర్మానికి బద్ధులై ఉన్నటువంటి ఓడాయి ఓజా మరియు పద్మావతి దంపతులు సన్యాసి అడిగినటువంటి మాటకు నిరాకరించలేక ఆయనతోనే పంపించేస్తారట. పంపించి ఆ తదుపరి దశరథుడు ఎలాగైతే అంటే ఈ దేహాన్ని వదిలి వెళ్ళిపోయాడో అలాగే వాళ్ళు కొంతకాలం దాకా ఒకళ్ళనొకళ్ళు వాళ్ళ భార్యాభర్తలు అనుకుంటూ ఆ హడాయి పండితుడు ఈ లోకాన్ని వదిలి వెళ్ళిపోయారని చెప్తారు. అలా మరి ఆ సన్యాసితో పాటు వెళ్ళినటువంటి నిత్యానంద ప్రభువు 20 సంవత్సరాలు పాటు లక్ష్మీపతి తీర్థతో కలిసి దేశమంతా కూడా తీర్థయాత్రలు చేశారు అని చెప్తారు. దీన్ని ఎలా పోలుస్తారంటే, ఇంతకుముందు సంఘటన ఏమో రాముడిని తీసుకువెళ్ళడానికి పోతే, ఇక్కడ ఈ తీర్థయాత్రలు 20 సంవత్సరాలు చేసినటువంటి, ఈ కలియుగంలో 20 సంవత్సరాలు అతడు చేసినటువంటి తీర్థయాత్ర చేసినటువంటిది బలరాముడు కురుక్షేత్ర సంగ్రామ సమయంలో ఎలాగైతే తీర్థయాత్రలకు వెళ్ళారో ఆ విధంగా చేస్తారని చెప్తుంటారు. సో ఆ సందర్భంలోనే ఆ తీర్థయాత్రలో అనేకమైనటువంటి తీర్థంలో అనేకమైనటువంటి ఆచార్యులను కలిసి భగవతత్వానికి సంబంధించినటువంటి అనేక విషయాలను నేర్చుకోవాలి. ఆ సందర్భంలోనే ఆయనక లక్ష్మీ తీర్థ వారి ద్వారా నుంచి దీక్ష తీసుకోవడం, నితాయి పండితులు, నిత్యానంద, తర్వాత అలాగే ఆయన ఇంకా మాధవేంద్రపురిని కూడా గురువులుగా గౌరవించేవారట. ఎందుకంటే మాధవేంద్రపురి మాధుర్య రస సత్యాన్ని మనకి గౌడీయ వైష్ణవ సాంప్రదాయానికి ఇచ్చినటువంటి వారు మనకి. అలాగే ఆయన యొక్క మాధవేంద్రపురి యొక్క శిష్యులలో ముఖ్యమైనటువంటి మనకి గురు శిష్య పరంపరలో గురువులుగా మనకి అద్వైత ఆచార్యులు ఈశ్వరపురి ఎవరు? సాక్షాత్తు శ్రీ చైతన్య మహాప్రభువుల వారికి గురువు గారు. సో అలా 20 సంవత్సరాలు తీర్థయాత్రలు చేసి, అంతకుముందు 12 సంవత్సరాలు, 20 సంవత్సరాలు, 32 సంవత్సరాల వయసు సమయంలో సుమారుగా 1506లో శ్రీ చైతన్య మహాప్రభువుని కలుసుకున్నారు అని చెప్తారు. నాడియాలో, ఇప్పుడు మనం సో మాయాపూర్ దగ్గర అక్కడ ఉండేటువంటి, సో మరి ఆ నాడియా అనేటువంటి ప్రదేశంలో అక్కడ నందనాచార్యులు అనేటువంటి వారి ఇంట్లో వీళ్ళిద్దరూ మొదటిసారిగా కలుసుకున్నారు అని చెప్తారు. ఎందుకంటే అప్పుడు ఆ విరహ రసాన్ని ఆస్వాదింప చేయడానికి చైతన్య మహాప్రభువులు అక్కడ నిత్యానంద ప్రభువు అక్కడ రహస్యంగా ఉంటారట యాక్చువల్గా. అయితే ఆయన కనుక్కోవడానికి మహాప్రభు హరిదాస్ ఠాకూర్ని, శ్రీనివాస పండితుల వారిని కూడా పంపిస్తారట. వాళ్ళు ఎవరు కూడా కనుక్కోలేకపోతే చివరికి మహాప్రభువే స్వయంగా వెళ్ళి నిత్యానంద ప్రభువుని కలుస్తారని చెప్తారు. ఆ కలయిక ఎంతో అద్భుతంగా వర్ణించబడుతూ ఉంటుంది. అక్కడ వాళ్ళిద్దరూ కలుసుకున్నటువంటి ఆ సందర్భంలో చూసినటువంటి వాళ్ళంతా కూడా పరమానందంతో మునిగిపోయి ఉంటారు. సో ఇప్పుడు కూడా మనకి ఆ గుర్తుగా గౌరనితాయి మందిరంగా ఉంది అని చెప్తారు ఆ నాడియాలు, ఆ ప్రదేశంలో మనకి ఆ ప్రాంతం కూడా. సో మరి ఇక ఈ కలియుగంలో ఆయన వచ్చినటువంటి ఉద్దేశం, ఆ నిత్యానంద ప్రభువు ఆ తదుపరి చైతన్య మహాప్రభువుతో కలిసి
జరిపినటువంటి లీలల్లో అద్భుతమైనటువంటి లీలలు ఈ యుగధర్మమైనటువంటి ఆ సంకీర్తనను హరిబోల్ కృష్ణ నామాన్ని పలకడం, భజే కృష్ణ బోలో కృష్ణ అనేటువంటి ఏదైతే ఉందో దానిని ప్రచారం చేస్తూ చైతన్య మహాప్రభువుల వారు ఈ పతిత జీవులను ఉద్ధరించడానికి ఏ విధంగా అయితే కట్టున్నారు దీన్నంతా కూడా ఆయన మనకి అందించేవారని చెప్తారు. సో కాబట్టి ముఖ్యంగా ఆ ఒడియా మరియు బెంగాల్ ప్రాంతాలలో ఈ సంకీర్తన యుగధర్మాన్ని ప్రచారం చేసి హద్దులు లేకుండా ఆయన యొక్క ధర్మాన్ని చేశారు అని చెప్తూ ఉంటుంటారు. సో ఆ క్రమంలోనే మనకి ఆ లీలల్లో భాగంగా మనకి జగాయి మదాయిలు వాస్తవానికి పుట్టుక ఒక బ్రాహ్మణ కుటుంబంలోనే పుడతారు అని చెప్తారు. కానీ అంటే సాంప్రదాయమైనటువంటి కుటుంబాల్లో ఉండి, కానీ తదుపరి వాళ్ళు మనోనేత్రాలతో ఎంతటి దుర్మార్గమైనటువంటి పనులు చేయవచ్చో అన్ని పనులు చేయాలని నిశ్చయించుకుంటారట. వీళ్ళు చేసేటువంటి దుర్మార్గమైనటువంటి పనులను రాయడానికి చిత్రగుప్తుడు కూడా చేతగాక వేరే వాళ్ళని పెట్టుకొని అసిస్టెంట్లను పెట్టుకొని రాయించేవాడు లెక్క రాయడానికి. మరి అటువంటి వాళ్ళకి అంటే ఇక్కడ నిత్యానంద ప్రభు యొక్క ఆయన యొక్క కృపకు కరుణాసింధు అని చెప్తుంటారు నిత్యానందని. సో ఎలాగైతే హే కృష్ణ కరుణాసింధు అని చెప్పినట్లుగా బలరాముడు కూడా కరుణాసింధు అని చెప్తుంటారు. ఎంతంటే ఇక్కడ వాళ్ళు ఆ విధంగా జగాయి మదాయిలు ఎంతటి పాపాత్ములు. అలా ఆ చైతన్య మహాప్రభువులు వారు యొక్క తత్వాన్ని ప్రచారం చేయడానికి ఆయన వెళ్తూ ప్రతి దగ్గర రోజు వీళ్ళని ముఖ్యంగా ఆ హరిదాస ఠాకూర్ల వారిని తీసుకుని వెళ్ళేవాడట. ఆ అద్వైతాచార్యులు వీళ్ళిద్దరిని కలిపి పంపించేవారట ప్రచారం చేయడానికి. అలా చేస్తూ ఉన్నప్పుడు నిత్యానంద ప్రభు హరిదాస్ ఠాకూర్ వారు దాదాపు అప్పటికే ఏజ్డ్. నిత్యానంద ప్రభు దాదాపుగా వీళ్ళతో కలిసినటువంటి 32 సంవత్సరాల వయసు కదా. సో చాలా కొంటె పనులు చేసేవారని చెప్పుకుంటుంటారు. అలా ప్రచారం చేస్తూను కూడా పద్ధతిలో వెళ్తూ వెళ్తూ దారిలో ఎవరైనా ఉంటే స్త్రీలు యూతులు కలిస్తే ఏమ్మా నన్ను పెళ్లి చేసుకుంటావా అని అడిగేవాడు. అని ఈ లోపల ఆడపిల్లలు ఏం చేసేవాళ్ళు ఇంటికి వెళ్ళి తండ్రికి చెప్తుంటారు, దగ్గర ఇల్లు తండ్రికి చెప్తుంటారు. ఈ లోపల నిత్యానంద ప్రభు తప్పించుకుని మరి హరిదాస్ ఠాకూర్ ముసలోడు కదా రావలేకపోయేవాడు. వచ్చి హరిదాస్ ఠాకూర్ని తిట్టేవాళ్ళట, ఏమయ్యా ఇంత ముసలోడు పోయి నువ్వు చేస్తున్నావు. అలాగే పిల్లలు ఎక్కడైనా ఆడుకుంటూ ఉంటే దారిలో వాళ్ళని గిల్లి ఏడిపించేవాడట. వాళ్ళు తల్లిదండ్రులు పిలిచడానికి ఈ లోపల నిత్యానంద ప్రభు వెళ్ళిపోయేవారు. మళ్ళీ హరిదాస్ ఠాకూర్కే పడేది. అందుకే హరిదాస్ ఠాకూర్ల వారు అద్వైతాచార్యుల వారిని వేడుకునేవారట, అయ్యా నన్ను ఈయనతో పంపకు. సో ఆ సందర్భంలోనే ఈ జగాయి మదాయిల దగ్గర కూడా వెళ్ళి వాళ్ళు ఎట్లా అంటే మందు మగువ ఇక 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ ని భగ్నం చేయడానికి వాళ్ళు ఉన్నటువంటి వాళ్ళుగా చెప్తారు. ఎంత పాపాత్మ ఇంతకుముందు చెప్పాం కదా, భగవంతుడు ఎంత పాపాలు చేయగలవో చెయ్యలేనన్ని పాపాలు అని చెప్తారు కదా, పదం వచ్చింది మనం ఇంతకుముందు భాగవతంలో వస్తుంది. సో వీళ్ళని చెప్పొచ్చు, అంతటి చేయడానికి ప్రయత్నం చేస్తున్నారు, చేయలేకపోయినా చేయడానికి ప్రయత్నం చేస్తున్నారు వీళ్ళు. మరి అలాంటి జగాయి మదాయిల దగ్గరికి వెళ్ళి ఏమయ్యా హరిబోల్ అనండి అంటూ, లేదా కృష్ణ బోల్ కృష్ణ భజ అంటూ హరే కృష్ణ, ఇప్పుడు మన యుగధర్మం హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ. సో హరిబోల్ అని చెప్పమంటే బాగా తాగి మత్తులో ఉంటారు కదా. మొదట ఒకసారి పోగానే చూసి ఏం కావాలి మీరు
ఏం చెప్పాలి మేము అని అంటారు. సరే, అప్పుడు ఈ హరిదాస్ ఠాకూర్ వద్దు వాళ్ళతో మనకొద్దు, వెళ్దాం పదని ఆ రోజు తీసుకెళ్తే, మళ్ళీ నెక్స్ట్ రోజు ప్రచారం చేయడానికి వీళ్ళు ఇద్దరు ప్రచారం చేయడానికి వెళ్ళినప్పుడు కొన్ని ఇంకా సందర్భాల్లో చెప్తారు, డోర్ నాక్ చేసినప్పుడు వాళ్ళు వచ్చి డోర్ తీయగానే వీళ్ళు కనపడకపోయేవాళ్ళట. ఎందుకంటే వీళ్ళు దండవత్ ప్రణామం చేస్తూ కింద పడుకునే ఇట్లా, అంటే దండవత్ ప్రణామం ఉండేవాళ్ళట. దండవత్ ప్రణామంగా ఉండి తలుపు తీసిన వాళ్ళతో మాటలు వినిపించేవాట. మరి సన్యాసులు మాకు భిక్ష ఇవ్వండి అంటే, ఏంటయ్యా మీకు ఏం కావాలి, భిక్ష ఇస్తా కానీ మీరు లేండి నిలబడండి అంటే, లేదు లేదు మీరు మాకు భిక్ష ఇస్తానని చెప్తే, ఏం కావాలయ్యా మీకు భిక్ష అంటే, మీరంతా హరిబోల్ అనండి, హరిబోల్ హరిబోల్ అంటే వాళ్ళు అనిపించి వెళ్ళేవారట. సో అట్లా ఉండి ఈయన మళ్ళీ వదిలిపెట్టలేదు జగాయి మాదాయిని. మళ్ళీ ఒక నెక్స్ట్ డే రోజు వచ్చేస్తే వాళ్ళు ఇక ఆ రోజు ఈ నిత్యానంద ప్రభువు వాళ్ళని వదిలిపెట్టకపోతే వాళ్ళిద్దరు కోపంతో ఆ కళ్ళు కుండ ఏదైతే మట్టి ఉంటాయి కదా దాన్ని తీసుకొని నెత్తిన కొడతారు. వాస్తవానికి నిత్యానంద ప్రభువు దేహము మన సాధారణమైనటువంటి రక్త మాంసాలతో వచ్చేటువంటిది కాకపోయినప్పటికీ కూడా లీలలో భాగంగా ఆయన శరీరం తల నుండి రక్తం ధారలుగా కారుతూ ఉంటే చూసినటువంటి భక్తులందరూ కూడా చైతన్య మహాప్రభు దగ్గరికి వెళ్ళి చెప్తారట. చెప్తే చైతన్య మహాప్రభువులు వారు వెంటనే సుదర్శన చక్రంతో అక్కడ ప్రత్యక్షమవుతారని చెప్తారు, వాళ్ళని సంహరించడానికి ఇద్దరిని కూడా. అప్పుడు వెంటనే నిత్యాయ్ ప్రభు ఆగండి, వారిని సంహరించవద్దు. మీరు ఇతర యుగాలలో శరీరంతో సహా అందరిని సంహరించాడు. త్రేతాయుగంలో రాముడుగా వచ్చినప్పుడు అనేక మంది రాక్షసులను, రావణుణ్ణి, ద్వాపరయుగంలో కృష్ణుడిగా వచ్చినప్పుడు అనేక మంది రాక్షసులను, కంసుడిని, వక్రదంతుడిని, శిశుపాలుడు వంటి వాళ్ళని సంహరించారు. కానీ ఈ యుగంలో వాళ్ళలో ఉన్నటువంటి ఆ తత్వము, అసుర భావాలను తొలగించాలి తప్ప వాళ్ళని కాదు మనం సంహరించవలసినది. సో క్షమించండి అని వాళ్ళని సంహరించకుండా ఆపితారట. సో ఆ సంఘటన చూసినటువంటి జగాయి మదాయిలు, అయ్యో మేము అంతటి రక్తం వచ్చేటట్లు కొట్టామే, అయినా మమ్మల్ని చంపేస్తూ ఉంటే చంపకుండా కాపాడారు. అప్పుడు వాళ్ళు జ్ఞానోదయమై వెంటనే వేడుకొని చైతన్య మహాప్రభువులు అంటారట, మరి మీరు భక్తులుగా మారతారా, సంకీర్తనం చేస్తారా అంటే చేస్తాము అని చెప్పేసి మారితే వాళ్ళని వదిలిపెడతారని చెప్తారు. సో ఇక్కడ ఈ లీలలో ఆంతర్యం ఏం చెప్తారంటే, ఒకటి సాధారణమైనటువంటి భక్తులను భక్తి భావంలో పెంపొందించడంలో పెద్ద గొప్ప విశేషం ఉండదు, సాధారణంగానే ఉంటుంది. కానీ ఎవరైతే దుర్మార్గుడు లాంటి వాడిని మారిస్తే నలుగురు చూసి అయ్యే అంతటి దుర్మార్గులే. ఇప్పుడు చూడండి, మనము ఈ భక్తిలో భావటానికి జగాయి మదాయిలతో పోలిస్తే అంతటి దుర్మార్గమైనటువంటి పనులు ఏం చేయట్లేదు ఇప్పుడు ఉన్నటువంటి మనం. సో కాబట్టి భక్తి భావనలో పెంపొందించుకోవడానికి, ఆ భగవంతుని వైపుకు ఆకర్షించబడడానికి మనకి చాలా అవకాశాలు ఉన్నాయి. అటువంటి దుర్మార్గులైనటువంటి వాళ్ళే మారగలిగినప్పుడు మనం భక్తిలో పురోగతి చెందడానికి, ఆ భగవంతుని నామాన్ని స్మరించుకోవడానికి, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ అనడానికి ఆలోచించండి ఒకసారి, మనం చేయవచ్చు. సో అలా మరి అంతటి దుర్మార్గులైనటువంటి జగాయి మదాయి చిత్రగుప్తుడే రాయడానికి భయపడి చేతులు నొస్తున్నాయి రాసి, అప్పుడప్పుడు మనం ఏదైనా రాసే చేతులు నొస్తున్నాయి అంటుంటాం కదా. సో అలా ఆయన ఎంతో ఆనందమయమైనటువంటి, సో అలాగే జగాయి మదాయిలు ఘాట్ కూడా ఇప్పుడు మనకి అక్కడ ఉంది అని చెప్తారు ఆ ఏరియాలో. సో మరి ఆ జగాయి మదాయిలు, జగాయి అడుగుతాడట నిత్యానంద ప్రభు, మరి మేము ఓకే ఇప్పుడు భక్తులం అయ్యాము, మరి అంతకుముందు ఎన్నో దుర్మార్గమైనటువంటి పనులను చేశాం కదా మేము, మరి మా పాపాలన్నీ ఎలా పోవాలి అంటే చెప్తారా, మీరు ఈ నదిలో స్నానం చేసి వచ్చేటువంటి ప్రతి భక్తుడి యొక్క కాళ్ళలో బయటకు వచ్చినాక ఒడ్డు మీద కొంత బురద అంటుతుంది కదా, ఆ బురద కడగండి. అలాగే ప్రతి భక్తుడికి నమస్కరించండి, వైష్ణవులకు నమస్కరించండి, మీ పాపాలన్నీ తొలగిపోతాయి.
సో అందుకే వైష్ణవ అపరాధాలు భక్తులను గౌరవించాలి అనేటువంటి నేర్పుకునేటువంటి. సో తదుపరి ఇంకా లీలల్లో ఇదొక్కటే కాదు, ఈ విధంగా సన్యాసి అంతవరకు ఆయన ఒంటరిగానే ఉంటూ దాదాపుగా చేసి ఆ తర్వాత మహాప్రభు యొక్క ఆజ్ఞతో ఆయన గృహస్థ ఆశ్రమాన్ని స్వీకరించారు అని చెప్తారు. ఆ గృహస్థాశ్రమంలో జహనవీదేవి, వసుధాదేవి అనేటువంటి ఇద్దరును భార్యలుగా స్వీకరించడం, ఆ వసుధ ద్వారా వీర్చంద్రుడు, గంగాదేవి అనేటువంటి ఒక బాలుడు, ఒక బాలిక వారికి వచ్చిందని చెప్తారు. ఆ వసుధ ఆమె మరణించిన తర్వాత జహనవే వాళ్ళిద్దరిని పెంచడం గురువులాగా ఉంటుంది అని చెప్తారు. ఆ జహనవిదేవి లీలల్లో ఇక్కడ అంటే ఆమె కూడా చూస్తే శ్యామానంద పండితుడికి, అలాగే నరోత్తమ దాస ఠాకూర్ వైష్ణవాచార్యులు గొప్పవాళ్ళుగా ఉన్నటువంటి వారికి గురువులాగా ఉన్నటువంటి ఆవిడని చెప్తుంటారు. సో ఆ విధంగా నిత్యానంద ప్రభు లీలల్లో వైష్ణవ సాంప్రదాయాల్లో స్త్రీలకు గౌరవ స్థానాన్ని కూడా ఇచ్చినటువంటి చూడొచ్చు మనం అక్కడ. సో చివరిగా ఆ నిత్యానంద ప్రభువు ఆ ఏకచక్ర గ్రామానికి సమీపంలో దగ్గరలో ఒక ఆలయంలో శ్రీకృష్ణుడి విగ్రహం ఉంటుందట. అది బంకిం రాయి విగ్రహం అని చెప్తుంటారట. ఆ దాంట్లో ఆయన లీనమైపోయి తన లీలలను తిరోభావం చెందినటువంటి రోజుగా చెప్తుంటారు. సో మనకి నిత్యానంద ప్రభువు యొక్క కృప లేకుండా చైతన్య మహాప్రభువును అర్థం చేసుకోవడం కానీ, సో మరి ఆయన్ను దరి చేరడం కానీ అసాధ్యం అని చెప్తూ ఉంటుంటారు. అటువంటి నిత్యానంద ప్రభువు యొక్క లీలలను వినడము, ఆయన్ని స్మరించుకోవడము సో చేయడం వల్ల మనలో భక్తి భావం పెరుగుతుంది. ఎందుకంటే ఆది గురువు ప్రతి గురువులోనూ కూడా నిత్యానంద ప్రభువుని చూడాలని చెప్తుంటుంది. సో ఆ విధంగా నిత్యానంద ప్రభు యొక్క లీలలను ఈరోజు మనము చర్చించుకునేటువంటి అవకాశం. సో ఆ భగవంతుడు నిత్యానందుడి యొక్క త్రయోదశి రోజు జయ జయ నిత్యానంద జయ గౌర హరి. హరే కృష్ణ హరే కృష్ణ